เบิ่งครับพี่น้อง ข้างนาผมนี่ครับพี่น้อง นี่ เห็นมีกองดินเต็มอยู่เนาะพี่น้อง เดี๋ยวนี่ครับพี่น้อง เดี๋ยวผมสิเข้าไปสอบถามเพิ่นจักหน่อยหนึ่งเนาะครับ ว่าโครงการเพิ่นนี่เริ่มต้นจังใดแน่เนาะ ก็พอดีเห็นเจ้าของเพิ่นกำลัง เนี่ยครับผม ครับ สวัสดีครับ ครับ สวัสดีครับ มีการปรับที่ดินนี่สิมีโครงการหยังเกิดขึ้นเนาะครับ โอ้ย เขาเฮ็ดโครงการโคกหนองนาครับ โครงการโคกหนองนาเนาะ ครับ กะขั้นตอนที่สิเข้าไปเฮ็ดไอ้โครงการนี้ได้นี่ ต้องเฮ็ดแนวใดแน่เนาะครับเนาะ ก็ต้องไปติดต่อทางพัฒนาชุมชนของอำเภอครับ ใครสนใจก็เข้าไปติดต่อทางพัฒนาชุมชนประจำอำเภอของที่ตัวเองพี่น้องครับ ที่พี่น้องอยู่อำเภอใดก็ไปติดต่อนะครับ ครับ เพิ่นมีโครงการดีๆมาให้ครับ ครับ แล้วเพิ่นสิมีการอบรมต่างๆบ่ครับ ครับ ถ้าได้โครงการมาแล้วนะครับ โครงการสิมาลงแล้วเพิ่นก็ให้ไปอบรมครับ อบรมขั้นตอนนะครับ 4-5 มื้อพุ้นแหละครับ ผมก็ไปอบรมแล้วครับ หาก็เริ่มขุดครับ เพิ่นก็มาขุดให้แล้วแล้วครับ แต่ยังบ่ทันได้ปลูกหยังนะครับ เขาก็เริ่มต้น แต่เฮาได้โครงการแล้วนะครับ มันก็มีให้เลือกนะครับ มันหลายแบบนะครับ แบบ ถ้ามีที่ดินหลายนะครับ เอาแบบ 1 ต่อ 1 1 ต่อ 2 เพิ่นจะให้เลือกนะครับ มีตัวอย่าง มีแบบให้เลือกนะครับ เพิ่นกำหนดบ่ว่าต้องเฮ็ดสระจักหน่วยนี่เนาะ ครับ มันต้องมีสระสองหน่วยครับ เดี๋ยว แต่ละโครงการนี่สระสองหน่วยนะครับ แล้วก็มีคลองใส่ไก่ มีหลุมขนมครกนะครับ หลุมขนมครก มีคลองใส่ไก่นะครับ ครับ มีนานะครับ เป็นโคกหนองนานะครับ ปรับขุดสระให้เป็นหนองแล้วครับ ก็เฮ็ดโคกครับ ขุดมาเป็นโคกไว้ปลูกสิ่งปลูกของนะครับ ปลูกที่เฮาอยู่ได้กินนะครับ ปลูกไม้สามระดับครับ ครับ โครงการผมเข้าโครงการ 3 ไร่นะครับ เอาแบบ 1 ต่อ 1 มันก็ครับ มีโคกมีนาครับ มีหนองคลองหนองไว้อยู่ไว้กินนี่แหละครับ แล้วคูที่เพิ่นเฮ็ดเป็นวนไปวนมานี่มันมีความหมายอยู่บ่เนาะครับ อันเพิ่นเฮ็ด หรือว่า คันแท้ อันคันนาทองคำครับ ไว้ปลูกหั้นปลูกนี่นะครับ ปลูกสิ่งของที่เฮา ปลูกพืชเลียดินเนาะครับ ครับ ครับ อ๋อ พวกกะเพรา ปลูกไม้สามระดับสูง เตี้ยเลียดินนะ สูงกลางต่ำเตี้ยเลียดินนะครับ อ๋อ กินหัวนะครับ โครงการของเพิ่นนี่สิมีให้ปลูกไม้สามระดับเนาะครับ ครับ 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 ปลูกไม้สามระดับ สูงกลางต่ำเตี้ยนะ ต่ำ สูงกลางเตี้ยเลียดินนะ กินหัวนะครับ เพิ่นให้ปลูกนะครับ เพิ่นบ่ได้กำหนดว่าให้ปลูกอันนั้นอันนี้นะครับ เพิ่นก็ปลูกว่าเฮาอยากกินหยังก็ปลูกอันนั้นนะครับ อันนี้เป็นไฮ่นาครับ เพิ่นปรับเป็นไฮ่นาไว้ไฮ่หนึ่งนะครับ ครับ ลุงทีครับ ครับ ก็คือเวลาเฮาสิปลูกพืชหยังนี่ เลี้ยงสัตว์หยังนี่ เฮากำหนดเองบ่ครับ ครับ ครับ เฮาสามารถกำหนดเองว่าเฮาสิปลูกพืชหยังนะครับ เฮาสิเลี้ยงหยัง เลี้ยงปลา เลี้ยงหยัง เลี้ยงกุ้ง เลี้ยงหอย ก็เฮากำหนดเองนะครับ เพิ่น เจ้าหน้าที่พัฒนาชุมชนเพิ่นก็บ่ได้กำหนดให้นะครับ อ๋อ เนาะ ตามพื้นที่เฮาที่เหมาะสมนะครับ เฮาคิดว่าอยากปลูกหยังนะครับ ไม้ใช้สอย ไม้ อ๋อ ครับ นะครับ ไม้สูง ไม้กินหมากกินผลนี่แหละครับ เฮากินหยังเฮาก็ปลูกอันนั้น ปลูก แต่ก็ต้องว่าแจ้งความประสงค์ไปทางพัฒนาการอำเภอเพิ่นเนาะ ครับ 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 อ๋อ แล้วก็เพิ่นสิจัดหามาให้บ่ครับ คือใดๆครับ อัน พันธุ์ไม้ครับ พันธุ์ไม้นะ เฮาหาเองนะครับ เพราะว่าโครงการนี่เป็นงบเงินกู้พัฒนาการอำเภอเพิ่นว่านะครับ ถ้าเป็นงบอันเศรษฐกิจพอเพียงนะครับ ครับ เพิ่นสิมีให้นะครับ อ๋อ อันนี้งบเงินกู้ เพิ่นว่า ครับ มีแต่ขุดบ่อ ขุดหยังให้ซื่อๆครับ อ๋อ ครับผม ครับ มันเป็นสองโครงการพัฒนาการเพิ่นว่าครับ อ๋อ ครับ เฮาหาเองนะครับ พันธุ์ไม้นะครับ โครงการนี้ก็ขึ้น เท่ากับว่าเป็นศูนย์การเรียนรู้ แม่นครับ ครับ ศูนย์การเรียนรู้ เศรษฐกิจพอเพียงนะครับ เศรษฐกิจพอเพียงเนาะ ตามรอยพ่อนั่นแหละครับ อ๋อ ครับ ครับ เพิ่นก็ ได้โครงการมาแล้วนะครับ เพิ่นก็ให้เป็นเขตศูนย์เรียนรู้นะครับ 5 ปีนะครับ เฮาเฮ็ดปลูกเฮ็ดไปเรื่อยๆ นะครับ เพิ่นก็บ่ได้ให้เร่งให้รีบนะครับ ขั้นตอนการที่สิเข้าร่วมโครงการก็คือ ผ่านกับพัฒนาชุมชนเนาะ ครับ ครับ พัฒนาชุมชนจังหวัดอำเภอของท่านแต่ละหม่องแต่ละที่ ครับ เดี๋ยวก็สิพาพี่น้องเลาะเบิ่งพื้นที่รอบๆ อันนี้ก็สิเป็น ครับ คลองไส้ไก่เนาะ คลองไส้ไก่นะครับ ก็มีเพิ่นว่าหลุมขนมครกนะครับ หลุมขนม หลุมครกตามคลองไส้ไก่ เอาฮอดหลุมขนมครก ครับ ครับ หลุมขนมครกนะครับ เพิ่นเฮ็ดหลุมขนมครกให้นะครับ สองหลุมนะครับ คลองไส้ไก่ก็จากสระหน่วยหนึ่งแหละ โค้งขึ้นไปหาหน่วยที่สองนะครับ ครับ ก็เพราะว่าน้ำสิได้ไปหล่อเลี้ยงนะครับ ตามคันนาทองคำนี่แหละครับ ปลูกสิ่งของที่เฮาสิอยู่สิกินนะครับ ที่เฮาต้องการ เฮากินหยังปลูกอันนั้นนะครับ ปลูกทุกอย่างที่กิน กินทุกอย่างที่ปลูกนะครับ ตามเพิ่นว่าโครงการนะครับ ถึงเฮาจะบ่ทันเริ่มต้นนะครับ ก็ไปฝึกอบรมมา เพิ่นก็ให้ว่าปลูก หาของมาปลูกกินนะครับ ปลูกอยู่ปลูกกินนะครับ ครับ ครับ เหลือกินก็ปันพี่ปันน้องนะครับ ครับ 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 โอ้ โครงการนี้เป็นโครงการที่ดีเนาะครับเนาะ ครับ ครับ ผมก็ว่าเป็นโครงการที่ดีนะครับ เป็นสามารถให้เกษตรกรนี่มีรายได้ ครับ ในครัวเรือนได้เนาะ แม่นครับ แม่น ถ้ามันเหลืออยู่เหลือกินนะครับ เฮาก็แบ่งขายนะครับ แล้วที่สิเข้ามาเฮ็ดโครงการนำนี่ ต้องมีพื้นที่เนื้อที่จักไร่เนาะ จังสิเข้าร่วมโครงการเพิ่นได้นี่ครับ มันก็หลายแบบนะครับ ต้อง 3 ไร่นะครับ มันต้องตามพัฒนาการอำเภอเพิ่นว่า 3 ไร่นะครับ แบบ 2 ไร่ แบบไร่หนึ่งก็มีนะครับ มันห่างน้อยนะครับ สระก็น้อย ได้นัวน้อยนะครับ พื้นที่มันก็บ่กว้างนี่นะ โครงการเพิ่นนี่สิมีหลายระดับเนาะ มี 1 ไร่ ครับ ครับ 1 ไร่ก็มีนะครับ 2 ไร่มีบ่ครับ 2 ไร่ 3 ไร่แบบนี้เนาะ มี แล้วแต่เจ้าของที่ดินเนาะ ครับ แล้วแต่พื้นที่เฮานะครับ อ๋อ แล้วไอ้ใหญ่สุดนี่มีอยู่บ่ครับ จักไร่ครับ โครงการที่พื้นที่ที่ดินที่กว้างที่สุดเนี่ย โอ้ นะครับ อันนี้ก็แถวพื้นที่ของอำเภอที่ผมอยู่นะครับ มันก็ยังบ่ ผมว่ามีแค่ 3 ไร่นะครับ อ๋อ ครับ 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 มี 3 ไร่เนี่ยนะ แถวอำเภอที่ผมอยู่นะครับ มัน 2 ไร่ ไร่หนึ่งก็มีนะครับ ครับ จังใดก็ขอบคุณหลายๆ เนาะ ที่ให้ข้อมูลมื้อนี้เนาะครับ ครับ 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 บ่เป็นหยังครับ ขอบคุณครับ ครับ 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 สำหรับคลิปนี้ก็สิจบเพียงส่ำนี้ก่อนเนาะครับพี่น้อง ก็ขอขอบคุณพี่น้องที่รับชมจนจบคลิปเนาะครับ ก็อย่าลืมติดตามคลิปต่อๆ ไปของผมเนาะครับ ว่าผมสิเอาเรื่องราวแบบใดมาให้พี่น้องได้เบิ่งเนาะ ก็จังใดก็ฝากติดตามเนาะครับพี่น้อง ขอบคุณครับ